와, 나 드럼 치면서 신발 한 번도 안 갈까 봐. 이거 이 정도로 짜고. 오, 많이 짜네. 그리고 팍팍! 어? 효과 있는데? 오! 오, 새 거 냈어! 오, 새 거 냈어! 오, 이거는 또 뚫려 있어서 닦기 힘드네. 와, 근데 진짜 이 손때가 잘 안 닦이긴 한다. 아, 그래요? 어, 좀. 너무 엉덩이 없다. 어우, 땀이 너무 땀이 많이 나네. 금방이네, 얘는. 어차피 우리 콘서트 준비하면서 다시 또 잡을 텐데. 연습 끝낼 때마다 바로 닦아요. 오, 잠시만요. 오, 잠시만요. 오, 잠시만요. 오, 잠시만요.